이제 꽃이 피었잖아 이제 작년에 심은 나문데 이제 작년 한해 큰거에요. 작년 한해 커서 이제 올해 이제 꽃이 벌써 잘냈죠 이제 2년째 남은데 꽃이 이렇게 잘래가지고 올해 여기 이제 한 나무에 두개? 네개? 이쪽에 두개 저쪽에 두개 그런식으로 키워놨어 꽃이 피어있어 여기도 많아 아 이거 풀어줘야겠다 이제 촛 벌써 안에 씨가 맺었어요. 이게 뜯어보면 아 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